สวัสดีครับ สวัสดีครับ พี่น้องชาวว่าวที่เคารพรักทุกท่าน มิตรรักแฟนเพจช่องข้าวหอมแอนครับ กับเฟรนลี่นะครับ สวัสดีครับ พี่น้องชาวว่าวที่เคารพรัก มื้อนี้ก็สิพาพี่น้องมาแล่นว่าวจุฬานกเก้ง 2 เมตร 8 ล้านครับ แต่ว่าติดไฟใหม่ครับ นี่เป็นไฟ ARGB ครับ ที่แพงเติบอยู่ อันละ 600 ครับ เป็น 1,200 นะครับ 10 เมตร จักสิขึ้นบ่ขึ้นบ่ฮู้ครับ ลมมันแฮงครับ แล้วก็บ่เคยติดไฟในวาวตัวนี้นำ แล้วก็ไฟตัวนี้หนักนำครับ ไฟกับเพาเวอร์แบงค์หนัก 525 กรัมครับ วาวหนัก 940 กะขาดอยู่ประมาณ 40 กรัมนี่แหละ สิถึงกิโลครึ่งครับ วาวตัวนี้หนักขึ้นมา อันนี้ก็ใส่ถ่าน บ่ทันได้ใส่เพาเวอร์แบงค์ครับ ใส่ถ่านเปิดก่อน เพราะว่าถ่านก็สิหมดแล้ว ไฟแม่นๆ แล้ว เดี๋ยวเฮาสิไปรับชม เฮาสิไปโยนขึ้นครับ เพราะว่าลมมันแฮงมื้อนี้ ประมาณ 20 30 กิโลเมตร 28 29 30 กิโลเมตรต่อชั่วโมงครับ บ่แน่ใจว่าวาวจุฬาตัวนี้สิรับลมขนาดนี้ได้บ่ มันเป็นวาวบ่มีหางเนาะ มันอาจสิตีลังกาลงก็บ่จักนะครับ แล้วก็มันใส่ไฟไปแล้ว มันก็บ่ฮู้ว่ามันสิขึ้นหรือบ่ขึ้นนะครับ เพราะว่า เคยเอาวาวแม่ลูกไปแล่นแล้วมันบ่ขึ้นนะครับ แต่ว่าบ่ได้ใส่ไฟมันขึ้น บัดไปใส่ไฟแล้วมันบ่ขึ้น ก็เลยบ่ฮู้ว่ามันสิหนักไฟหรือหนักจั่งใดนะครับ ก็ถ้าเบิ่งกันว่ามันสิขึ้นบ่เด้อครับ มันสิหมุนบ่นะครับ เนาะ ใส่ไฟไปแล้วครับนี่ ก็เดี๋ยวไปลุ้นกันก็แล้วกันเนาะครับ เดี๋ยวสิไปโยนขึ้น เพราะว่าลมแฮง เขาก็มัดเชือกไว้แล้ว สิไปโยนขึ้นกัน โอเคครับ ไปโยนขึ้นครับ ไปโยนขึ้นครับพี่น้องมัน โอเคครับ พร้อมแล้วครับ มาเด้อครับบัดนี้ พร้อมแล้วครับ ไปครับ พร้อมนะครับ วางวาวไว้แล้วนะครับเด้อ แต่ว่าลมคือเบาครับ มันขึ้นได้อยู่ที่ซั่น ต้องการลมทางแหน่จักหน่อยเนาะ เดี๋ยวตั้งกล้องก่อนครับ ผมย้านบ่ขึ้นเด้อครับ